Thank you.
ويقولون: "أنا أعرف أن هذا المكان
جاي سيدي
జగన్మోహన్ రెడ్డి యొక్క ప్రభుత్వానికి ఏ విధమైన నష్టం ఉంది? విజయసాయి రెడ్డి విజయసాయి రెడ్డి పోలీసులతో ఎందుకు జగన్మోహన్ రెడ్డి గారు రాముడికి అపకారం జరిగితే రాముడికి అపకారం జరిగితే రాముడి మీద అభిమానం మా పార్టీని మీరెందుకు అనుమతించారు? చంద్రబాబు నాయుడికి ఎందుకు అనుమతించారు? మమ్మల్ని రాముడి యొక్క మందిరానికి లగ్నిస్తే జూమ్ వేస్తారు. మేము ప్రజా పోరాటం చేస్తాం. ఈ దొంగ వైఖరి మీద, ఈ ప్రభుత్వం యొక్క దొంగ వైఖరి మీద జాతికి క్షమాపణ చెప్పాలి జగన్మోహన్ రెడ్డి. జాతికి క్షమాపణ చెప్పని నేను డిమాండ్ చేస్తున్నా. పోలీసులు ప్రభుత్వం చేతులు కీలి బొమ్మలుగా ఉండొద్దని పోలీస్ యంత్రాంగాన్ని హెచ్చరిక చేస్తున్నా. ఈ రాష్ట్ర ప్రభుత్వం సొంత వైఖరి ప్రజానికంలో తీసుకువెళ్తాం, ప్రజా ఉద్యమాన్ని నిర్మాణం చేస్తాం. ఇది పిరికిపంద చర్య. బీజేపీ నిరోధించడంలో జగన్మోహన్ రెడ్డి భారతీయ జనతా పార్టీని నిరోధించాలని, నిర్బంధించాలని ప్రయత్నం చేస్తున్నాడు. ఇది కాలం జగన్మోహన్ రెడ్డి గారికి సమాధానం చెప్తుంది. ఇది విజయసాయి రెడ్డికి లేదా అని అడుగుతున్నా. మాకే ఎందుకు సెక్షన్ 34? బీజేపీకి సెక్షన్ 34 అమలు జరుపుతారా? జై శ్రీరామ్!
يا
I'm going to go to the hospital.
أنا
I don't know.
మీరు ఏడ్ చేస్తారు చూసారా ఎలాగండి చూడు
سيدي يا سيدي ها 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 ها
నేను ఇంకా దగ్గరలో ఉన్నా చీప్ దగ్గరలో ఉన్నా నెల్లిమర్ల స్టేషన్ దగ్గర ఉన్నా స్ట్రైట్ రోడ్ వచ్చేసి స్ట్రైట్ రోడ్ వచ్చే لا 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 لا